गोविंद नारायण महादेव शिवराम गोविंद नारायण महादेव शिवराम गोविंद नारायण महादेव। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं। సనాతన పద్ధతిలో ఈ రోజు జన్మదినోత్సవం జరుపుకుంటున్న 50 మందికి, సనాతన పద్ధతిలో ఈ రోజు వివాహ వార్షికోత్సవం జరుపుకుంటున్న 50 మందికి, హస్త నక్షత్రంలో జన్మించిన 50 మందికి అనేక వేదోక్త ఆశీర్వచనములు, శుభాభినందనలు. ముందర హస్త నక్షత్రం, తర్వాత శనైశ్చర గ్రహం, రాహుగ్రహం, కేతుగణం ఆశీర్వచనం. ఈ హస్త నక్షత్రం శ్రీ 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 అవధూత దత్తపీఠాధిపతులు గణపతి సచ్చిదానంద స్వామీజీ వారి నక్షత్రం. వారి యొక్క దివ్యానుగ్రహంతో 50 మంది ప్రజలు సుఖ సంతోషాలతో ఉండాలని ఆకాంక్షిస్తూ హస్త నక్షత్రం. ఓం ఆయాతు దేవస్య వితోపయాతు హిరణ్యయేన సుహృదార్థేన వాహనహస్తకం శుభకం విత్మనాపసం ప్రయచ్చంతం పపురిం పుణ్యమచ్చ హస్త ప్రయచ్చత్వమృతం వసీయః దక్షిణేన ప్రతిగృహ్ణీమహేనదు దాతారమద్య సవితా విధేయ యో నో హస్తాయ ప్రసువాతీద్యం సవితా వా కామేత శృణ్మే దేవాదిధీరన్న సవితాస్యామితి స ఏతకం సవిత్రే హస్తాయ పురోడాశం ద్వాదశకపాలం నిరవపదాశూనాం వ్రీహీణాం తతో why తస్మై శ్రద్ధేవా దధత సవితా భవతు శ్రద్ధవాస్మే మనుష్యా దధతే సవితా సమానానాం భవతి య ఏతేన హవిషా యజతే యౌ తేన దేవం వేద సోత్ర జోతి సవిత్రే స్వాహా హస్తాయ స్వాహా దధతే స్వాహా పృణతే స్వాహా ప్రయుచ్ఛతే స్వాహా ప్రతిగృహ్ణతే స్వాహేతి అధిదేవతా ప్రత్యధిదేవతా సహిత హస్త నక్షత్రాధిష్టాన దేవతానుగ్రహ సిద్ధిరస్తు. శనైశ్చర గ్రహం. ఓం శమగ్నిరగ్నిభిశ్చరచ్ఛన్నస్త్వముతు సూర్యః శంవాతో వాత్వరపా అపసృధా యమాయ సోమగం సురుత యమాయ జూతాహవి యమగోహైత్యోగచ్చత్యగ్నిదూతో అలంకృత ప్రజాపతేన త్వదేతాన్యన్యో విశ్వా జాతాని పరితా బభూవ యత్కామాస్తే జుహోమస్తన్నోऽस्तु వయగ్గుస్యామపతయోరీణాం అధిదేవతా ప్రత్యధిదేవతా సహిత శనైశ్చరగ్రహానుగ్రహ సిద్ధిరస్తు. రాహుగ్రహం. ఓం కయానశ్చిత్రా భవదూతే సదా వృధత్సఖా కయా వితిష్ఠయా వృతా ఆయంగో పుష్టిరక్రమేదసనన్మాతరం పునః పితరం చ ప్రయం సువః నమోస్తు సర్పేభ్యో ఏ కేచ పృథివీమను ఏ అంతరిక్షే ఏ దివితేభ్యः సర్పేభ్యో నమః. అధిదేవతా ప్రత్యధిదేవతా సహిత రాహుగ్రహానుగ్రహ సిద్ధిరస్తు. కేతుగణం. ఓం కేతుం కృణ్వన్న కేతవే పేషో మర్యా పేషసే సముషిద్భిర్జాయిధా సచిత్ర చిత్రం చతింతమస్వే చిత్రక్షత్ర చిత్రతమం వయోధాం చంద్రం రయం పురవీరం రోహంతం చంద్ర చంద్రాభిగృణతే తవస్వ బ్రహ్మాదేవానాం పదవీః కవీనాం చర్విప్రాణాం మహిషో మృగాణాం శేనో గృహ్రాణాగుస్వధిర్వనానాగుం సోమ పవిత్రమత్యేతరే భన్ను అధిదేవతా ప్రత్యధిదేవతా సహిత కేతుగణానుగ్రహ సిద్ధిరస్తు. ఓం విష్టార్ధ్రువం ధ్రువం విష్టార్విష్టార్ధ్రువమస్యసి ధ్రువం విష్టార్విష్టార్ధ్రువమసి ధ్రువమస్యసి ధ్రువం ధ్రువమసి వైష్ణవం వైష్ణవమసి ధ్రువం ధ్రువమసి వైష్ణవం అసి వైష్ణవం వైష్ణవమస్యసి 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 వైష్ణవమసి వైష్ణవమస్యసి వైష్ణవం వైష్ణవమసి విష్ణవే విష్ణవే స వైష్ణవం. वैष्णवमसि विष्णवे असि विष्णवे विष्णवेऽस्यसि विष्णवे त्वा त्वा विष्णवेऽस्यसि विष्णवे त्वा त्वा विष्णवे विष्णवे त्वा त्वेति त्वा अपाय्यो यज्ञयो रसः तमहमस्वामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि। शतमानं भवति शतायुः पुरुषश्चेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति अधिदेवता प्रत्यधिदेवता सहिता हस्ता नक्षत्राधिष्ठानदेवतानुग्रहेण अधिदेवता प्रत्यधिदेवता सहित शनैश्चरग्रहानुग्रहेण अधिदेवता प्रत्यधिदेवता सहित राहुग्रहानुग्रहेण अधिदेवता प्रत्यधिदेवता सहित केतुगणानुग्रहेण शारदा चंद्रमौलेश्वर दिव्यानुग्रहेण लक्ष्मी प्रसन्न वेंकटेश्वर स्वामी दिव्यानुग्रहेण वेद पुरुषानुग्रहेण च समस्त भक्तजनानां सकुटुम्बानां सबान्धवानां सपरिवाराणां क्षेमस्थैर्य धैर्य वीर्य विजय भयाैरारोग्य ऐश्वर्याभिवृद्धिरस्तु। देशोऽयं निरुपद्रवोऽस्तु। विश्वस्य कल्याणमस्तु। सर्वे जनाः सुखिनो भवन्तु। चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। भारत सैनिकानां वैदिक मार्ग प्रवर्तकानां च वीर्यवत्तरत्व सिद्धिरस्तु। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। शिवराम गोविन्द नारायण महादेव। शिवराम गोविन्द नारायण महादेव। शिवराम गोविन्द नारायण महादेव।